హాయ్ హలో అండి, వెల్కమ్ టు మై ఛానల్. ఇవాళ నేను ఈ వీడియోలో మీకు కండిషనర్ బదులుగా మనం ఇంట్లోనే తయారు చేసుకునే ఒక జెల్ని ఎలా తయారు చేసుకోవాలి ఏంటి అన్నది చూపించబోతున్నాను. ఇది మనం చాలా ఈజీగా ఇంట్లోనే తయారు చేసుకోవచ్చండి. మనం మార్కెట్లో రకరకాల కండిషనర్స్ వాడతామండి, దానివల్ల మన హెయిర్ డ్యామేజ్ కావచ్చు. ఇది మనం న్యాచురల్గా ఇంట్లోనే తయారు చేసుకోవటం వల్ల మనకి హెయిర్ కండిషన్తో పాటు మన జుట్టు ఎంతో ఆహ్లాదంగా హెల్దీగా కూడా తయారవుతుందండి. అంతేకాకుండా మన చేతులతో మనం సొంతంగా తయారు చేసుకుని ఆ జెల్ని మనం హెయిర్కి వాడి దాని రిజల్ట్స్ చూసిన తర్వాత మనం పొందే ఆనందమే వేరు కదండి. సో అందుకనే ఇప్పుడు మనం ఆ జెల్ని ఎట్లా తయారు చేయాలి ఏంటి అనేది మీకు చూపించబోతున్నాను. ఇవి ఫ్లెక్స్ సీడ్స్ అండి, అంటే ఇవి మనకి రెగ్యులర్గా దొరికే అవిసె గింజలు. ఇవి మనకి సూపర్ మార్కెట్లో ఎక్కడైనా దొరుకుతాయి. ఇవి మనం ఒక ప్యాకెట్కి తెచ్చుకుని మనం ఒక 5-6 టైమ్స్ అయితే వాడుకోవచ్చు. దీని రేటు కూడా ఎక్కువ కాదండి, ఒక 200 గ్రామ్స్కి 49 రూపీస్ మాత్రమే. అయితే ఈ 49 రూపీస్కే మనం ఒక 5-6 సార్లు మనం కండిషనర్గా యూస్ చేసుకోవచ్చు ఈ అవిసె గింజలతో. అది ఇప్పుడు మీకు ఎట్లా తయారు చేయాలి, మనం ఎలాగా దాన్ని యూస్ చేసుకోవాలన్నది ఇప్పుడు మీకు వివరంగా చూపిస్తాను. మనం ఒక బౌల్లో, అంటే మనం మూకుడు, చిన్న మూకుడు లాంటిది అయితే బెటర్ అండి. నేనైతే ఎప్పుడు కూడా ఈ రెడీ చేసుకోవడానికి నేను ఒక ఇలాంటి చిన్న మూకుడు అయితే ఎప్పుడు ప్రత్యేకించి పెట్టుకుంటాను. ఇది కొంచెం దలసరిగా ఉంటుంది కూడా. దీనివల్ల మనకి జెల్ అన్నది కొంచెం తొందరగా తయారవుతుంది. ఇప్పుడు నేను ఒక 2-3 టేబుల్ స్పూన్ అవిసె గింజలు అయితే నేను ఆ మూకుల్లో వేశాను. ఇప్పుడు దానికి తగ్గ వాటర్ పోయాలి, అంటే ఒక చిన్న గ్లాసుడు అయితే సరిపోతాయి దానికి. అవిసె గింజలు జస్ట్ మనకి మునిగే వరకు ఉండేలాగా చూసుకుంటే చాలు. అయితే ఇప్పుడు ఆ అవిసె గింజల్ని ఒకసారి కలుపుకొని మనం స్టవ్ మీద పెట్టుకుని స్టవ్ ఆన్ చేసుకొని ఉడకబెట్టుకోవాలి. నేను జస్ట్ మీడియం హెయిర్ ఉన్న వాళ్ళకి కొలత చెప్పానండి. లాంగ్ హెయిర్ ఉన్న వాళ్ళైతే ఒక 5-6 స్పూన్స్ అవిసె గింజలు అయితే తీసుకుని వీటిని తయారు చేసుకోవాలి. ఈ జెల్ని మనం కొంచెం ఉడుకు రాణిస్తూ కదుపుతూ ఉండాలండి ఆ గింజల్ని. ఇప్పుడు కొంచెం థిక్గా వస్తుంది, మనం దగ్గరే ఉంటూ కలుపుకుంటూ ఎక్కువ చిక్కబడకుండా ఉండాలి. ఎందుకంటే మనకి ఆ జెల్ మళ్ళీ క్లాత్లోంచి రావాలి అంటే కొంచెం పలచగా ఉండేట్టే చూసుకోవాలి. మరీ ఎక్కువ తిక్కు కాకుండా కొంచెం అలా ఉండేట్టుగా జారుడుగా ఉండేలా అయితే చూసుకోవాలి. ఇప్పుడు నేను పక్కన ఒక బౌల్ తీసుకుని దాని మీద వడబోయడానికి ఒక క్లాత్ని అయితే అరేంజ్ చేసుకున్నాను. చూసారా, ఇప్పుడు కొంచెం కలర్ మారి చిక్కబడుతోంది. దాన్ని అలా ఇంకొంచెం చిక్కబడే వరకు కూడా అలా కలుపుతూ ఉండాలి. జస్ట్ మనం అలాగా వేళ్ళతో ముట్టుకుంటే జస్ట్ అంటుకునేలాగా ఉండాలండి. ఇప్పుడు మనకి ఈ అవిసె గింజలతో చేసిన జెల్ అయితే తయారైంది. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకుని దాన్ని పక్కన పెట్టి చల్లారి పెట్టుకోవాలి. ఇది మనం ఎక్కువ చల్లారి పెట్టుకోకుండానే వెంటనే తీసేసుకోవాలి. ఎందుకంటే మనకి చల్లారే కొద్దీ ఈ మిశ్రమం అయితే చాలా గట్టిగా అయిపోతూ ఉంటుంది, మనకి వడగట్టడం కూడా చాలా కష్టం అవుతుంది. సో గోరువెచ్చగా ఉన్నప్పుడే మనం క్లాత్లో మొత్తం ఈ గింజలన్నింటినీ కూడా వడబోసుకుని జెల్లని అయితే పిండుకోవాలి. ఇప్పుడు మనం క్లాత్ని చాలా టైట్గా పట్టుకుని ఆ జెల్ని ఆ బౌల్లో పడేట్టుగా బాగా పిండుకోవాలి. మనకి వేడిగా ఉన్నప్పుడే చేయడం వల్ల మనకి చిక్కగా వస్తుంది అండి జెల్, లేకపోతే అసలు ఆ క్లాత్లోంచి దిగదు. మేమైతే ఈ మిశ్రమాన్ని ఒకసారి యూస్ చేసుకునేలా ఇక్కడ చూపించాను. అదే మీకు ఒక 2-3 టైమ్స్ వాడుకునేలాగా కావాలి అంటే మనం ఇంకొంచెం ఎక్కువ తయారు చేసుకుని మనం దాన్ని ఒక గ్లాస్ బౌల్లో మనం పోసుకుని స్టోర్ చేసుకుని ఫ్రిడ్జ్లో పెట్టి మనం నిల్వ చేసుకోవచ్చండి దాన్ని. ఇది మనం ఫ్రిడ్జ్లో పెట్టుకుని ఎప్పుడు కావాలంటే అప్పుడు మనం
హెడ్ బాత్ చేసే ముందు తీసి యూస్ చేసుకోవాలి. ఇప్పుడు మనం ఈ జెల్ని మన హెయిర్కి ఎట్లా అప్లై చేయాలి అనేది చూద్దామండి. ఇప్పుడు ఒక బౌల్ తీసుకుని మన హెయిర్ లెంత్కి తగ్గ జెల్ని మనం ఆ బౌల్లో వేసుకుని ఇప్పుడు మన దగ్గరున్న కోకోనట్ ఆయిల్ని వేయాలండి. ఏ కోకోనట్ ఆయిల్ అయినా పర్వాలేదు. మా దగ్గర పారాచూట్ వాడతాం మేమైతే, అందుకనే నేను పారాచూట్నే వాడుతున్నాను. ఇక్కడ ఎంత జెల్ అయితే మనం వాడుతున్నామో దానికి సరిపడా కొబ్బరి నూనె వేసుకోవాలి. ఇప్పుడు ఆ రెండింటిని కలిపి మిక్స్ చేసుకోవాలి. మనం ముందుగా హెయిర్ని చిక్కులు లేకుండా దువ్వుకోవాలి. ఇప్పుడు అట్లాగా 2 పాయల కింద తీసుకుని మనం దేనికి దానికి హెయిర్ని అట్లా మసాజ్ చేసుకుంటూ మొత్తం హెయిర్ అంతా అంటుకునేలాగా మనం ప్రతి కుదుళ్ళకి అప్లై చేసుకోవాలి. ఇక్కడ ఏ పాయగా ఆ పాయ విడదీసుకుంటూ మొత్తం జిట్టంతటికి మనం ఈ జెల్ అంటేలాగా మొత్తం హెయిర్ అంతా రాయాలి. అయితే ఇప్పుడు మనం ఎప్పుడు కండిషనర్ అన్నది మనం షాంపూ వాడిన తర్వాత మనం వాడతాం కదండి. అయితే ఇక్కడైతే మనం హెడ్ బాత్ చేసే ముందే మనం ఈ కండిషనర్ అప్లై చేసుకోవాలి. ఒక హాఫ్ అన్ అవర్లో మనం హెడ్ బాత్ చేస్తాము అనగా మనం ఈ జెల్ని మొత్తం మన హెయిర్ అంతటికి కూడా మసాజ్ లాగా చేసుకుంటూ ఇట్లాగా మనం మొత్తం హెయిర్ అంతా కూడా అప్లై చేయాలి. ఇప్పుడు మేము ఇందాక చూపించిన జెల్లు 2-3 స్పూన్స్ ఈ మాత్రం హెయిర్ లెంత్ ఉన్న వాళ్ళకైతే సరిపోతుందండి. ఇంకా లాంగ్ హెయిర్ ఉన్న వాళ్ళైతే 2 టేబుల్ స్పూన్స్ అవిసె గింజల జెల్ అయితే తీసుకోవాలి. ఇప్పుడు టోటల్ హెయిర్ అంతకి అప్లై చేసుకున్నాక మనం వాటిని ఒక రబ్బర్ బ్యాండ్తో ముడి కట్టి ఒక హాఫ్ అన్ అవర్ అయితే మనం అట్లాగా వెయిట్ చేయాలి. అప్పుడు మొత్తం అంతా జెల్ అంతా మన జిట్టుగా అంటుకుని మనకి హెయిర్ కండిషనర్గా బాగా పనిచేస్తుంది. ఇప్పుడు హెడ్ బాత్ చేసి వచ్చిన తర్వాత ఎట్లా ఉందో చూద్దాము. చూసారా, హెడ్ బాత్ చేసిన తర్వాత మనం కండిషనర్ అప్లై చేయకుండానే మన జిట్టు ఎంత షైనీగా మెరుస్తుందో. సో మనం ఇంట్లోనే తయారు చేసుకున్న ఈ జెల్ వల్ల మనం చాలా సులభంగా మనం చాలా ఈజీగా కూడా ఈ జెల్ని తయారు చేసుకుని మనం చాలా బాగా యూస్ చేసుకోవచ్చు. మేము ఈ జెల్ని చాలాసార్లు వాడామండి. ఇది ఒక హెడ్ బాత్ చేసుకున్న తర్వాత నెక్స్ట్ హెడ్ బాత్ వరకు కూడా చాలా బాగా ఉంది. అంతే షైనింగ్తో కూడా మెరుస్తూ ఉందండి. సో ఒక ట్రిప్పు మనం యూస్ చేస్తే నెక్స్ట్ మన హెడ్ బాత్ వరకు కూడా అదే షైన్తో మెరుస్తూ ఉందండి. సిల్కీగా కూడా ఉంటుంది. సో ఫ్రెండ్స్, మీరందరూ కూడా ఈ జెల్ని మీరు ఇంట్లోని ఉన్న ఈ పదార్థాలతో తయారు చేసుకుని ఎలా ఉందో మీ కామెంట్ రూపంతో తెలియజేయగలరు. థ్యాంక్స్ ఫర్ వాచింగ్.